ยอดอาหารอีสานบ้านเฮาครับพี่น้อง ตำถั่ว ตำถั่ว ปิ้งปลาดุกน้อย ปิ้งปลาค่อน้อยครับพี่น้อง โอ้ย อยู่ไสล่ะปิ้งปลา มาครับพี่น้อง วันนี้ปิ้งปลาดุกน้อยครับ พร้อมตำถั่วแซ่บๆครับ ปลาดุกลง ก่อนลงตี จะแซ่บค่ะพี่น้อง ปลาดุกน้อยบ้านเฮามันๆครับ โอ้ย ก่อนทอดครับ ลืมจำ เออ บ่ได้ลืมดอก ทุกสิ่งทุกอย่างเฮ็ดหยังต้องเอาใจใส่ครับ บ่แม่นว่าปลูกแล้วสิแล้วเลย มาครับพี่น้องครับ สุดยอดอาหารอีสานบ้านเฮาครับพี่น้อง ตำถั่ว ตำถั่ว ปิ้งปลาดุกน้อย ปิ้งปลาค่อน้อยครับพี่น้อง โอ้ย อยู่ไสล่ะปิ้งปลา แม่ไฟครับพี่น้อง ไปเรียนนะ เนาะ ข้าวเดียวครับ บักถั่วกำลังดก ก็เลย ที่เด็ดของเฮาครับพี่น้อง เบิ่งแน่ เบิ่งแน่ ปลาดุกตัวงามครับพี่น้อง ลงตอนลงตีอีสานบ้านเฮาครับพี่น้องเอ้ย ไปเอาอีกครับ ไปอีกเอิ้น มาแล้วครับพี่น้อง มาแล้ว ปลาค่อน้อยนั่นก็มี ปลาดุกน้อยนั่นก็หลายครับ อีพ่ออีแม่ยังเอ่ยยังอ้ายสู่ผู้สู่คนเด้อ จ้า แม่น้องวันศิลป์ สวัสดีครับ โอ้ย อ่ะ สวัสดีครับพี่น้อง สวัสดีตอนเช้าๆจักหน่อยครับ ลมบ่อยๆครับ แม่น้องวันศิลป์ก็เอาโลดเนาะพี่น้องเนาะ สาวปุ๋ยจุผักจ้ะ บ่าวปุ๋ยจุผักครับผม มา โอ้ โอ้ย มาครับพี่น้อง วันนี้ปิ้งปลาดุกน้อยครับ พร้อมตำถั่วแซ่บๆครับ ปลาดุกลง ก่อนลงตี บ้านเฮาล่ะพี่น้องเอ้ย ปลาค่อ ลมบ่อยๆครับ จักหน่อยก็สิพาพี่พาน้องครับ เฮ็ดหลุม เฮ็ดหลุมนะพี่น้องครับ นี่ข้อยก็เอาขี้ตมไปเอาไว้ มันก็เลยลง แม่น ลงตรงจ้ะ มึงนะพี่น้องครับ ปลาดุก น้ำมันเซาไหลล่ะ นี่ปลาดุกน้อย พอดี พอดี ปลาดุกไฮ่ ปลาดุกนาเฮาเด้อ บ่ได้เอาเหยี่ยงออกเด้ปุ้ย เออ ก็อย่าไปกินเหยี่ยงมันตัวเนาะ เออ มันก็บ่เป็นหยัง ปลาดุกไฮ่ ปลาดุกนาบ้านเฮาครับพี่น้อง อีสานบ้านเฮาครับ ตำถั่ว ปิ้งปลา ก็ชื่อว่าสุดยอดแล้วเด้อครับ ผักบุ้งเหียน เอาไป ผักบุ้งก็ไปเล็มเอาอยู่หั่น ข้อยเห็นแมงบ้งข้อย เอ้ย เกิด มีความสิอยู่ เอ้ย ปลามันคักพี่น้อง ปลาบ้านเฮาเด้อพี่น้อง เออ อู้ เป็นหยังบาดมือเจ้าติ บ่ หางปลาดุกสิซักตากัน มาพี่น้องมา แซ่บๆกันครับมื้อนี้ ผู้ใดอยู่ไกลอยู่ไกลครับ อยู่นอกอยู่ในประเทศครับพี่น้อง หาปลาเขาปลาปลากินพร้อมบ่าวปุ๋ยจุผักเด้อพี่น้องเด้อ ปิ้งปลาดุกบ้านเฮาครับพี่น้อง ตำถั่ว อยู่ไม้ไผ่บาดมือข้อย ขึ้นหีบ เช้านี่ แม่น เอาไว้นี่เด้อ โอ้ หีบไว้ ตำถั่ว ถ้าปิ้งอีก จะแซ่บคักเด้อพี่น้อง เจ้าถอยออกอีกนะ เออ ถอยยัน อุ้ยนะพี่น้อง ปลาดุกน้อยบ้านเฮามันๆครับ โอ้ย ตอนทอดขาด จำเลย ลืมจำ เออ บ่ได้ลืมดอก เออ บ่เป็นหยังดอก จิ้มซื่อดอก ฉันบ่ถือสาดอก นะ ถือไปที่นัก สอดครับ ใส่เลยตำถั่ว สดเอา โอ้ จัง เว้ย ครับ บักถั่วดกดกพี่น้อง แล้วจริงผู้ปลูกครับบักถั่ว ข้อยว่ามันข้อยปลูกไว้กินหน่วย บ่ฟังเหง้า ปลูกบักถั่วบ่ได้กินหน่วยจักเทื่อเนาะ ปลูกก็พอได้อยู่ได้กินอยู่พี่น้องเอ้ย นั่นน่ะ อยู่ไฮ่อยู่นาบ้านเฮาก็ปลูกผักปลูกมีกินแล้วมันทำบุญทำบาย ลดค่าใช้จ่ายเฮานำครับ ก็ต้องใช้ความมัน อันนั้นจักหน่อย ดูแลมันจักหน่อย เพราะว่ามันหญ้า ทั้งหญ้า ทั้งเพลี้ย ทุกสิ่งทุกอย่างเฮ็ดหยังต้องเอาใจใส่ครับ บ่แม่นว่าปลูกแล้วสิแล้วเลย เพลี้ยหลาย บ่ได้กินหยังดอก มันนั่น เพลี้ยลงสิก็ได้ย่างบีบเอา นั่นแหละ ปลูกหยังก็ต้องเอาใจใส่เด้อ มันสิได้กิน ใส่เกลือทุกอย่างให้เปื่อย บักถั่วแหล่บ่าวปุ๋ยไหว้แล้วพี่น้อง เพลี้ยมันก็มีประโยชน์เด้อ ให้งัว งัวให้ควาย ใบมันนั่น เขียวชุ่มอยู่คือเก่า เช้าแม่มันสินปิดให้มีตัวกำบ่ง่ายไง บิดฝาก ยกครับ หญ้าพิษเด้ ครับ ปู่หยุด หญ้าพิษบักหลาย ให้ลาวประเดิมก่อนหมู่เลย ลาวมาท่วม มันท่วม มันของก็ออกฝักไหม ออกหน่วย หลาย หอมก็ออกหน่วย โอ้ แซ่บครับพี่น้อง ปิ้งปลาดุกบ้านเฮา มาเด้อเจ้าชาติ ว่าอยากกินปลาดุกอ่ะ ใหญ่ที่ทำงานน่ะ เด้ไปยโสแล้ว เฮ็ดจั่งใดสิได้พ้อกันอีกบัดน่ะ พ้ออยู่ บ่ไกลปานใดดอก ยโสธรแค่ปากซอย ไปเปียง เดี๋ยวกินแล้วอยู่ร้อยเอ็ด กินข้าวแลงก็มากินนำกัน มื้อนี้อยู่ยโส แล้วใหญ่ไปค่ายบ่เด่น บ่เด้ บ่ได้อยู่ในค่ายเด้ ขอบคุณนะ เป็นหยังครับ เอาใหญ่วิธีว่าการบ่ ติเฮ็ดหยัง ไปเฮ็ดงานนี่ล่ะ เฮ็ดงานตัวนั้น นี่ว่าถามลาวติ โอ๊ย เนี่ย เพิ่นนั่งว่าข่อยเว้านินทาคนอื่นดี นั่นครับ บ่ดอก บ่เรื่องบ่ทั่วเฮาพี่ดอก กรอบกรอบพี่น้อง คนเฮามันต้อง นั่นแหละ มันต้องมีอรรถรสตัว เสียวะ อรรถรส เสียว มันแม่นอรรถรส แซ่บพี่น้อง ครับ อันนี้บักถั่วในแดงเด้เปิ้น บรรยายบ่ได้ครับ อีสานพันธุ์แท้ฮู้จักเลยล่ะว่าแซ่บส่ำใด ที่ข่อยปลูกแม่มันเป็นในแดงไหม สีชมพูไหม แต่ว่าถ้าข่อยปลูกทางหั้นมันในขาว ในดำ ในแดง มันบอกว่าในแดงนี่คนนิยมปลูก ก็มาซื้อหลายกว่าหมู่ ในดำนี่ ในดำกับในขาวเนี่ยมันสิอวบยาว ในหนึ่งมันสิเขียวไหม เห็นปะ เลือกบ่ถืก ว่าสิเอาอันใด เอาไปทั้งสามอันโลดแล้ววะ ก็เลยเอามาหมด เราบอกขายของเป็นเนาะ คันสั่งใจบ่ได้คือลองเอาไปปลูกทั้งสาม อันใดดีก็จั่งเอาอ่ะ นี่พี่น้อง ต่อไป กินปลาดุกบ้านเฮามันๆ ปุๆ กินกับตำบักถั่ว ปลาค่อก็แซ่บเด้พี่ นี่ตัวเดียวบ่น้อง สามตัว ตัวหนึ่งก็กินไปแล้ว นี่เด้สองตัว เอาบ่ ไป พุ้น บ่ กินนั้นมาก่อน มันเด้ มันเหรอเด้ พี่น้อง จ้อง เออ ขอบครับ มาเลียใจแต่ละยำแล้วมันก็บ่ทัน สิเฮ็ดหลุมอยู่ อันนี้มันบืนต้องตรง น้ำก็เท่าไหร่อ่ะ ก็ได้อยู่ได้กินอยู่พี่น้อง บางคนเพิ่นไปอยู่ทางไกลเพิ่น ก็อยากเนาะ อยากกินปลาตัวน้อยๆ บางคนก็ เออ ตัวน้อย เจ้ากิน ปลานาเฮาก็เป็น ปลาไฮ่ปลานาก็ส่ำนี้ล่ะพี่น้อง เฮาหากิน ตามฤดูกาล มีหยังเฮาก็กินไป เนาะ คนจิโปมสวยงาม อีสานบ้านเฮาบ่ต้องห่วงครับ อายุน้อยกินบ่อึดบ่อยาก หาน้ำไฮ่น้ำนา เวลาเกี่ยวข้าวออกครับ คนปู กินนี่คือเก่า จัง มีทุกฤดู แนวกินอีสานบ้านเฮา ผักกะแยงก็มีพี่น้อง หน้าเพิ่น นาเฮาก็มี นี่เด็ด หาลื่นตื้นอยู่ ก็เสียใจครับ ฝนหมดแล้วเด้พี่น้อง เข้าหน้าหนาวแล้ว เข้าหน้าหนาว ก็สิมีอยู่ดอก มันหมดฤดูฝนมา น้อยๆ ก็สิเกี่ยวข้าวดอ บัดนี้เข้าหน้าหนาว ปลูกผักมีสี่ใบได้ หัวกับมัน เว้ย กินได้ทุกคาบเด้อพี่น้อง ตำบักถั่วนี่ แซ่บเนาะ ครับ บ่มีแนวกินออกมานาก็ตำกินได้แหมบักถั่ว บ้านแก่เตี้ย เปล่าอะไรบ่ได้ใส่เตี้ย ไปซื้อของร้านค้า คนท้วงมาปุ๋ยพี่น้อง ไป สันหลังมันคือไม้แป้นปีก ไม้อันกกซ้ำสาวจ้ะปะนะ เฮ้ย ท้วงกันต่อไป เจ้าก็ย่องข่อยได้ไหม กูเสี่ยงว่าคนเห็นแนวกินแซ่บมีบุญปะ เจ้าก็บอกว่า เมียข่อยเลี้ยงดี เห็นแนวกินแซ่บ คำพ่อข่อยเป็นจั่งซี้ ว่าซั่น จะปิ้งปลาเค็มหน่อย คิดเบิ่ง แซ่บบ่แซ่บ จะได้วางซั่น บ่ใส่เกลือนะ ก็คงมันแซ่บเหมือนเค็ม แซ่บ สิเค็มหน่อยมันแซ่บ ปิ้งปลามันจั่งซี้ล่ะ เนาะ ต้องเอาเกลือห้อยเถอะ ขาวลวกๆ น่ะ ปิ้งปลาโบราณบ่ต้องใส่แนวอื่น นั่น ใส่แต่เกลือ ขาว ขาวหลายก็หีบเพราะเสาเถียงนาตะเกินขู่โคตรมันกินอีก แล้วคือเขา ปิ้งใส่หีบมันจะ เกี่ยวบ่ได้ปิ้งซั่น แต่สุกเฒ่ากินโลด เกี่ยวออกมา ม้วนออกลูก เป่าปูด สำรวงคาถาอะไรพี่น้อง เป่าขี้เถ้าออกจากปลา บางเทื่อเขาจ้ำน้ำปลากินเอา โอ้ย แซ่บครับ บางเทื่อ เวลาลงในผักอะ เขาก็อยากปลูกแบบว่า เป็นสลัด เป็นกรีนคอส เบบี้คอส มันปลูกยาก ดินบ้านเฮา ถ้ามันต้องมีโรงเรือนน่ะ ปลูก ครับ ต้องมี ทะล่ำกลาง เอาทะล่ำมาไปจ้ะ ครับ โรงเรือนอีก นี่นะครับ พาดโลกอีก โอ้ย น่ะ บักรั่วบักแกมัน โรงเรือน มันแม่นโรงเรียน ปลูกแล้วมันกินง่ายๆ น่ะ เพราะว่าคันปลูกเนี่ยเอาสันมันแบบกินกับตำกับหยังแซ่บอะเนาะ แอนอวยไปหาตำกุ้งเนี่ย ผักกาดหิน ผักหยังไปหั่นเนาะพี่น้อง โอ้ จังพี่น้อง กะป่น แซ่บคักแซ่บเนี่ย คือของเขาเขาเดี๋ยวนี้ อยู่ใกล้ก็ไปตำนะพี่น้อง บักถั่วครับ เอาจังได๋ก็ขอขอบคุณขอบคุณนะครับ รอบหนึ่งครับพี่น้องที่ติดตามที่ชมครับ บ่าวปุ๋ยจุผัก มื้อนี้พาพี่พาน้องยังเอื้อยยังอ้ายสู่ขุสู่คนครับ มื้อนี้กินปิ้งปลาดุกน้อยตำถั่วแซ่บๆ ครับ เบ้ย เดี๋ยว จัง เอาให้มันมา มันสิสวดตากันอีกละ ก็เลยกินอีกพี่น้อง หรือคนมักป่นแห้งก็ได้เด้อพี่น้องเด้อ ตำดีๆ พี่น้อง ใส่การคือกันครับ ใส่ข้าวปุ้น โอ้ จังคือกันข้าวปุ้น บ่ต้องบีให้เป็นโตเป็นโตเลย แม่น มื้ออื่นนำซะบ่ คืออยากเจ้าๆ ครับพี่น้อง เดี๋ยวข้อยสิเฮ็ดไว้ถ่า เอาคลิปนี้ไปส่ำนี้ครับ คลิปหน้ามาใหม่ครับ โชคดีความสุข สวัสดีครับ สวัสดีจ้าพี่น้อง ฝากกดไลค์กดแชร์ให้ด้วยพี่น้อง